ভাত নাই মনে হয়। আল্লাহ, আল্লাহর নাম আল্লাহ। এক হাঙ্গা করলাম। জানোর মাঝে মাইর করে, তেলতেলি করে, গুড়গুড়ি করে, বুঝছো নি? কইরাম জান, বুঝছো নি? জানো পানি আইলো না, জান আও। তাহলে কতেল্লা বিল্লা, কই গেল? ও। দেখো, বেমার মানষে কুনু এমনে অয়নি। বেমার তো অই যায় তুমার খানির মাঝে। খাও, খাও। খাও, আল্লায় খাওয়াও। খাইতায়। শেষ নি? আমার ভাইয়ে আমারে একদিনই ঠেঙ্গা করাইছে। আল্লায় জানে, আর বন্দায় জানে, বুঝছো নি? ঘটনা অইলো কি? চামেলি গেল কই? গেছে গি নি তারা? বারা খালাই না। তুমার ফিক আমার পকেটো নাই। খানির আগে লড়াই শেষ। হাফিজর জনাইন খাইয়াও এমন দৌড় মারছইন। আল্লাহ, কিতা গছাইলে? খাও, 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 খাইয়া মরো। বুরু মিয়া ইতা নিষেধ নিষেধ দেয় না। তার বাদেও মনে করো, মাঝে মাঝে। কই বে, চামেলি? এ, চামেলি! আটা যখন কপালো লাগছে, তো আর লাগছে। চামেলি! এ, চামেলি! চামেলি! আল্লাহ মাবুদ, দেখো সাহেব, না, এমন টিপা লইয়া। আল্লাহ, বিয়া তো দিলেন না, শরম নাইছি। এই, এই, আচ্ছা, আচ্ছা। তোমার তো জোড়াই পারলাম না। ভালা অইছে, দেখতে তো। এ, দেখো, নিতা কুনগু আর নের কুনগু। সুবহানাল্লাহ, চান্দর মতন মুখ। দেখিও, আরবার ভাইরে পাইয়া ননদরে ভুলিও না। বেল্লার ইয়ারাস কিতা? উঠ। যা, যা। মরি যিমু পেটো কামড় খাইয়া। তবে বাড়িত না। কইলাম নু। কইলাম উঠ। বারো। মরি যিমু পেটো কামড় খাইয়া। তবে 1 টেকাও বাড়িত নায় বুরু মিয়ার পকেট থাকি। তে বউর মুখও দেখতে পারতে না। ও ভাই হুনো, কিতা কয়, বউর মুখ দেখতাম না। বিয়া করলাম আমি। বুঝা যায় তাইন বিয়া করছে। কইলাম যদি যাইতে পারি এখন আছে না নি? কইলাম তো, মরি যিমু, 1 টেকাও বাড়িত না। বারো, বারো। আরে, বুঝাইতাম পারাম না। আরে, ইনো বউ আর জামাইর ব্যাপার স্যাপার। বারো। বাপ রে, বাপ রে, বাবা, যাইরাম গিয়া। ঠেলার ছুটে ভাইরেও বাপ ডাকে, দেখো। আসসালামু আলাইকুম। ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু, ওয়া মালিক তাবাল হুদা ইয়া রাব্বুল আলামিন। ও জান, ও দেখো জান। হুনো, এখান কথা কইতাম আছলাম। ফুকনা কথা আর কি, যদি মনে কুন্তা নেও না। সিয়াম মনে কয় বুরু মিয়া বায়দি হামাইবো। মাতেও না, মুতেও না, কুন বায় আমি বইটা বইতাম? ও দেখো জান, আমি তুমার হাজবেন্ড, মানে জামাই আর কি। কিতা অইল? মাতো না দেখি আমার লগে। কানে হুনোর নি? কাম অই গেছে। আমারে কাম লইলিস। কানে হুনে, মাতে না। তে মনে কয় এগু বুবা। ভাই আমারে কিতা গুছাইলো। রে মিয়া, এই হুরু মিয়া, আইজ তোরে খাইয়া মনে কয় আমি পানিও খাইতাম না। আইজ তোর কিবা একদিন, আর বউর দুই দিন। আইজ আর তোর লগে আমার বুঝাপড়া আছে। আইজ কিবা থাকতাম, নাইলে তুই থাকতে। এই হুরু মিয়া, হুরু মিয়া, এই হুরু মিয়া। কিতা অইছে, কিতা অইছে? তুমরা ভাইয়ে বইনে মিলিয়া আমারেও ডাকাতি কিলা করলায়। আমার কথা খান হুনো। হে ভাই, তুই তো আমার আপন ভাই। শেষ পর্যন্ত সিয়া তুই আমার বায়দি হারাইলে নি। শেষ পর্যন্ত বুবা বেটি, ছি। সত্তার মরি গেছে, এর লাগি তার বউরে আমি বালা পাই। বুবা অইলে বেটিগু বালা আছে। হ্যাঁ? ধরলাম এক দরজা, আর খুললো আরেক দরজা। তুমার দরজা তুমি লাগাইলাও, কেউ বাধা দিতো নায়। বুঝলাম, বাধা দিতায় নায়। কিন্তু তুমি কিতা মনে করো নি, বুরু মিয়া আগর বুরু মিয়া রইছে? বুরু মিয়া অখন কত চালাক অইছে, ইখান জানো নি? ছি, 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 ছি। বিয়ার দিন অত চিল্লাইন না। কিতা অইছে আগে অখান কও। হে বউ দেখছে, হে বিয়া করাইছে। বউয়ে মাতে না রে বইন। আস্তে মাতো, আমি অখন মাতি আইছি। তাইন বুবা নায়, আমার লগে মাতছইন। বুঝাইয়া কও, বুরু মিয়ায় উচিত মাতে। তাইন তুমার লগে শরমাইয়া মাতরা না, শরম ভাঙলে এমনেউ মাতবা। এই, বাবা, এত গো। বস না। আমি আইরাম। যাও ঘরো যাও, শরম ভাঙলে এমনেউ মাতবা নে। হে, বুরু মিয়ারে ইখান হিকাইয়া দেওয়া লাগতো না, হে। বুরু মিয়া ইখান জানইন, হে, টেস্ট করলাম যে তুমরা এর আগে আমার আগে মাতাইছো উতাইছো। তুমি একটা পাগল। পাগল নায়, বুরু মিয়া পাগল নায়। এটা দেখিও গিয়া দরজার ধাক্কা পায়। যেহেতু মাতাইলিছো, তেউ বুরু মিয়া গিয়া হামাইলেও। বুঝছো নি? যাও। বউ আইতাছে না দু, আমার তো ডর ডর লাগতাছে। ও বউ, কইছিলাম কিতা? সূর্য ডুবিয়া তো সন্ধ্যার উপরে আইয়র। সময় বড় নিষ্ঠুর, বুঝছো নি? কেউর অপেক্ষা করে না। ভাই, ও ভাই, ভাই, ও ভাই, ভাই। আল্লাহ মাবুদ। ভাই, ও ভাই। আল্লাহ মাবুদ। আমরা বালা ঘুমাই গেছি, আমরা ঘুমাই গেছি। ভাই। এই, চিল্লাইস না। তখন আমরা কাঁচা ঘুমো। বইন রে, তোর আল্লাহর দোয়াই, আর চাইস ডাকবে। বউ, তুমি অইলায় গিয়া বুরু মিয়ার ময়না পাখি। আমি আর ডাকা লাগে না জানো। ও বউ, তুমি অইলায় গিয়া আমার ময়না পাখি টিয়া, বুঝছো? বাসর রাইত মনে হয় জীবনে একবারউ আয়, আর মনে হয় আয় না। শয়তান জামাই দুইটা হয়, ঘর হামাই না বিপদে পড়লাম। বড় লুসলুসা লাগে, জাম্পার ফিনছো নাকি? ছি, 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 ছি। মান সম্মান মনে হয় গেল। বউ, কে মাতলো? আপনে যদি ইতা করইন, আমি কিন্তু মাইন্ড করমু কইলাম। এই বেটি, দরজা যদি বন্ধ, তে তুমি না হামাইলায় কিলা? এরা হুনউক্কা, আমি আপনার বউ। তুমি যদি বুরু মিয়ার বউ, তে ই কে? আমার লগে। খবরদার, বুরু মিয়ায় এগু বিয়া করছে, দুগু নায়। কিতা অইছে? অত চিল্লাও কেনে? ইবার মরলে মনে কয় বুরু মিয়া আর বাঁচতো নায়। ইগিও কয় আমার বউ, হগিও কয় আমার বউ। আমি কুনটারে ধরতাম আমার বউ? আপনার শরম মরম নাই? এ বইন, কুনগু আমার বউ? অউ নু তুমার বউ, অগু তুমার বউ। ওগো, তুমি আর কিতা লাগি আইছো? হে বেটিরে লগে দিছইন, ভাবির লগে দিছইন। ওগো, এই বেটি, উঠো, উঠ, উঠ। উঠো। ও ভাই, আবো শুনো ভাই, ও ভাই। অউ নু তুমার বউ। ও তো, কলজাত পানি আইছে, অউ নু বউ। অউ তুমার বউ। অখন চিনছো নি তুমার বউ? আমার বউরে আমি চিনি। তুমি আমার লগে আছো। আমার বউরে আমি চিনি, কিতা? তুমি তানরে লইয়া দেখি ঘরো যাও চাই। তুমি আও, আমার ঘরো থাকবায়, কুনু চিন্তা করিও না। লাজ শরমের মাথা খাইছে আপনে দুইটা হইন। কিতা কইছি? আমার ঘরো থাকলে আরামে থাকবা। আপনারা দুই এরকম মানুষ, আপনার ঘরো মা বইন নাই? এ বেটি, আমার ঘরো থাকতে, এরলাগি কইছি নি, আমার কান্দাত থাকতে, আমার বইন আছে, আমার বইনর গালাত থাকবে। খালি উল্টা পাল্টা মাতো। হাছা কইছইন, আপনার সব কথা বুঝি না দু, আপনে না আমার ভাই। নাতি, কিতা অর দে, ভালা আছোস নি? এ তো দাদা, ফুড়ি আছি, চলতায় পারছে, এবলা চলতায়। অউ কথাখান দে ভাই, অখন কুনু গেছ দিকায় না। এ এখন বিয়া করিলাম। কিচ্ছু খাইতে নি? বরযাত্রী গেলে খাইমু নে। খাইবে নে। তোর আশাখান যেন আল্লায় ফুরাইন রে ভাই। না, না, তুমারে এখান বুদ্ধি দেই, দেখবায় সফল অই যিবায়। ক, তোর মনে যখন কর, কামো লাগলে তো লাগতো পারে রে ভাই। না, না, কলসিটা এবার পানি ঢালবায়, একটু কলসটা লামাত ফালাই। ইগু তোর বাপর টেকার কইলা নি? আরে বাবা রে, কিছু লাভ করতে অইলে কিছু লস করাও লাগে। একটু বুঝাইয়া ক। ফুয়ায় যদি জিকা করে বলে, "কলস কিলা পড়লো?" তখন কইবায় বলে, "আমার তো কেউ দেওরা নাই।" তে ফুয়ায় এমনেউ বুঝিলাইবো আমার বাপে বিয়া করতা। তোর মাথা নাই রে, আমার গরুর গাইর পিছ দার। বুঝলাম না, না, না। বুঝছস না, তোর জ্ঞান আছে, কইছি মাংস বেশি। ভাই! ও ভাই! ভাই! কিতা অইছে গো? ও ভাই, তুমার কিতা অইছে? অইছে না। অইছে তো। কইলাম যদি অইছে না। অইছে তো। আমি কইলাম যদি অইছে না, তে ই কিতার লাগি উপরে পড়িছি রে? অইছে তো। হুন, বুরু মিয়ায় উচিত মাতে। এরা হুনো, আমার আতে রুটি বানাইয়া থুই আইছি, আর তুমি কও অইছে না। অইছে। আমি কই কদমতলার কথা, আর তাই কয় আম গাছর কথা। ও ভাই, যাও গোসল উসল করি আও, আমি নাস্তা লই আই। এরে হুন না, বুরু মিয়ার বাস্তে আছি আর আইও না। ছাড়ইন, কেউ দেখবো। দেখউক যে, তার বাপর বউ নি। ও বউ, হাছাউ কিতা সূর্য উঠি গেছে নি? আমার বিশ্বাস অয় না। দুলাভাই, ও দুলাভাই। অখন আবার কুন হালা আইলা? আরে বিয়াই দেখি, টিফিনর মাঝে কিতা আনছো? মুরগর রান ছাড়া কুন্তা অইবো নি? হকলতাত তুই মুলুপ করস কেনে? দুলাভাইয়ে বুলে কচু আর মটর ডুবা বালা পাইন, এরলাগি বানাইয়া আনছি। খাইলাও রে হালার জান, আশা করলাম কিতা আর আনলো কিতা। বিয়াই, এমন টাইমে আইলায়, খাইয়া আইছো মনে অয়। খাইতাম আছলাম, মুখেদি হামাইছে না। কই হকলটা লইয়া একলগে খাইমু নে, এরলাগি আইলাম। দুনিয়াত আওয়া যাওয়া কুন্তা নাই, আসলে অইলো খানি। খানি ঠিক থাকলে যেখানো বইতে উঠতে আরাম লাগে। কিতা কইলাম হালা? দুলাভাই আমার জ্ঞানী, ভিতরর কথা আনইন টানি টানি। ইশারায় বুঝিলাইছইন, 2-3 দিন যে থাকমু। হে? থাকাইমু তুমারে গুলামর ঘরর হালা। এই, আইও, ঘরো আইও। ওই আইও ঘরো, সালন উলন গন্ধ অই যাইবো। আইও। বুঝাইলেও বুঝবায়। হুনো মিয়া, বুরু মিয়ায় তো বুরু মিয়ার কাম করি লইছে। আমি তো চিন্তা করি মিয়া তুমার লাগি। বুবা না অইলে আমিও বিয়া করিলাম না। মজনু গো, বুরু মিয়া অশিক্ষিত অইতো পারে, বেঈমান নায়। এই বেটা, বুঝাইলেও বুঝবে। এই মরকি খা, আর কত, কত বেইজ্জত করতে আমারে? মরকি খা না, মজনু খা, খর উপরে চন্দ্রবিন্দু আছে। মনে করো, আইজ মেঘে চন্দ্রবিন্দু ঘুরি লইছে। তুই তো বেটা আছত, খালি মুরব্বির উপরে মারাত কথা। তুই তো বেটা আছত, তো ভাড়া পাইলে খালি টানিয়া মেলানি। তুই চুপ থাক। বুরু মিয়া, তুমার কথাখান কিতা অখান কও। আপনে যেছা তা কইন, আমি সত্তারর বউরে বালা পাই। কইলজাত ঘা মারি দিলে রে বুরু মিয়া। কারণ আমি জানি তুমার প্রেম 100% খাঁটি। সত্তারর বউর উপরে তুমার অনেক দাবি আছে। এ ভাই, আপনে নু আবার। কিল মারিয়া নু নাকর জ্বালা ছুটাইলিমু। ওরা উদলাস কিতা, যার জ্বালা হে বুঝে। আমি তো জ্বলি গেলি। কান্দউক্কা না চেয়ারম্যান সাব, মানষর কষ্ট দিলে আমার গলগলাইয়া পানি আয়। তুমরা দুয়ো শয়তানে যততাউ করো না কেনে, সত্তারর বউরে মখায়ও বিয়া করবো। হুনো রে ফুয়াইন, একটা কথা মনোযোগ দিয়া হুনো। ফুয়াইন্তে বিয়া করবায় 15 বছর, আর ফুরিয়াইন বিয়া দিবায় 12 বছর। ই কিতা কও? এর মানে তো দুইজনর জীবন নষ্ট। বুঝাইয়া কও। ফুয়া অউক আর ফুড়ি অউক, অল্প বয়সো বিয়া করা ঠিক নায়। তোর বাপরে জিগাইস কত বছর বিয়া করছে। ই সময় মানুষ বোকা আছিল। হুনো মিয়া, জোয়ান কালো বিয়া করলে হুরুতার মুতার মুখ দেখবা, হুরুতার রুজি খাইয়া মরবা। 18 বছরর আগে বিয়া করা আর বাল্য বিবাহ সমান। আমার এমরা জানো, সরকারে খাওয়াইতো পারতো না, গতিকে কইছে জন্ম নিবারণ করো। জন্ম নিবারণ না, জন্ম নিয়ন্ত্রণ। ও এক কথাউ, বুরু মিয়া বিয়া করছে দেখছত নি, দাঁত ভাঙ্গিয়া আতো আইবো, হুরুতার দেখা পাইতো না। যেগু বিয়া করছে, হেগু মনো বাইঞ্জা। আমরার সময় আইলে অমনেউ কইমুনে। আমরার লাই তুমি চিন্তা করা লাগতো নায়। পস্তাইবায় রে ফুয়াইন, আর মাইনষর ফুয়াইন্তর বায় চাইবায়। আইবায় রে ফুয়াইন, আইবায়। ঘটকর এমনেউ দরকার পড়বো। হায়, বুরু মিয়ার ভাই, বুরু মিয়া ভাই হারাইছে। তুঙ্গা বুড়া, তার ঘর এখানো আর আগার জাগা করছে আর এখানো। আল্লায় জানইন। আল্লাহ। লেসু মিয়া এখানো, লেসু মিয়া টাট্টি এখানো। আল্লাহ, না, না, না। আরে, কিতা অইছে? কিতা অইছে? কিতা অইছে? ফেরত, ফেরত। কিতা অইছে? কিতা অইছে? ওর বেটি, ও ভাই, ধর। ও ভাই, ধর, ফেরত ধর কি? ওই যে ফেরত। ওই যে ফেরত বেটি, ও ভাই, একবার। ও ভাই, একবার, ফেরত। ওই যে ফেরত। দেখছত নি? এই, ফেরত ধরছি। ফেরত বে। আই রাতে রাতে ধরছি। ধরস না বেটি, চাই থাকলে কই। ইয়াল্লা, তুমি পাগল অই গেছো নি? এই দে, পাগল মারিস না, ধর আগে। হ্যাঁ? ধর বে। এ, কিতা করদায়? এই রে মাবুদ, কিলা বুঝাইতাম, ফেরত বে, ইগু ফেরত। দুলাভাই। দুলাভাই মারে এর নামে। আবার ধরো ফেরত, গিয়া দেখি বইয়া হার তাবা মারি ধরিলিছি। চাই থাকলে কই, ধরো মে। এরে হুনো, তুমি ছাড়িয়া গরাও, মান সম্মান যা আছে সব গেল। এই বেটি লেমটন স্ক্যাম বাদ দিয়া রশি আন আর লাঠি আন। আল্লারে আজকে বান্ডাস্টিক লাগানি লাগবো, আল্লারে ছাড়া নাই। আন বেটি, চাই থাকলে কই, যাস না কেনে? দুলাভাই, আদব কায়দার একটা সীমা আছে, বাবা দুখ পাইরা। হুনো মে হালা, ফেরত রে বাপ কইও না, আমার হড়ির কলঙ্ক লাগবো। ধরি আনো বানতাম, আনো মে বাইদি, আই সারাসারি নাই। ফেরতর বাচ্চা বহুত দিন সাতাইছো। ও বেটা দামান, আমার কথাখান হুনো বেটা। এই বেটি, ওই দেখ তোর বাপ কেমনে দি আর কেমনে দি শব্দ হুনছি, ভাই দেখ চাই। আর রশি আন বান্ডাশিক লাগা। বান্ডার শিক লাগাইলে সবতা অইবো। মজার আলী, লাঠিটা লইয়া আয়, এমনে ছাড়ানি যাইতো নায়। আন, যা। আন, রশিও আন। যা। রশি লগে করি আনিস। আইজ দেখতে, আইজ দেখতে, আইজ ফের তোরে আমি ছাড়াই দিতাম। তাই থাকলে, আইজ ফের তোরে আমি ছাড়াই দিতাম। আইজ আর ফের তোরে আমি রাখতাম না। আইয়ো! বাবা, বাঁশ থইয়া চিয়াও হারাইলা। একটা বেন্দা আনাইতাম পারলাম না অতারে দিয়া। আমার মনে কয় ফাঁসা জাগাত রইছে না, আল্লায় জানে। খালি জ্বলের। বাবাজি, তুমি শান্তি অও, আমি অটা দেখিয়ার, তুমি শান্তি অও। কিল্লা শান্তি অইতাম? পিছেদি একমাত্র তুফান যার, যার যায় হে বুঝে, আমার যার রে বাবা আমি বুঝি কিতা অর। এমন কামড় মারছে, ছাড়তে না দিশ পাইছি। এরে, আমারে মাফ করি দিলাও। অখন মাফ চাইয়া কিতা করতায়? হউ সময় কইছি, দড়ি আনো, রশি আনো, বান্ধি যেন। ই সময় আনতায় পারছো না। এরে, আইও, লবণ আর কেরাসিন দি সেক দিলে ইতা ঠিক অই যাইবো গিয়া। উবা, আগে বাবারে সালাম করিলাই। না, অখন আর করতাম নায়। ফেরত নিয়া আতাইছি। গোসল উসল করিলাই। বাদে দেখা যাইবো নে। আইও। যাও। মনে কয় ফাঁসা আছে নি জাগা? ওইটা পারলাম না। টানি টুনি তুললো। ও সব দেখে গেছে। কবির ভাই, হানুফারে বালা এগু জামাই দেখিয়া বিয়া দিলাই। দেখরা না, হানুফার যদি কুনু আপত্তি না থাকে, তে আমি তাইরে বিয়া করমু। বুঝাইলেও বুঝবায়। আমি জানি আমার ফুয়া জনদরদি। বাপর হকলতা পাইলিছে। আব্বা, গাঁওর মানষে তাইরে বড় সাতাইরা। তুতা চেয়ারম্যান থাকতে হনুফা বেগমর কুন্তা অইতো নায়। চেয়ারম্যান সাবে তাইরে হুরু বইনর লাখান। মুরগি খা। জি না, মজনু খা। হর উপরে চন্দ্রবিন্দু আছে। তুরা কম মাতিও। চাচারে হানুফায় মামু ডাকে। লেইয়া হাউরির ফুয়ায় আমার মান সম্মান খুয়াইবো। আমি বড় খুশি রে বাবা, তুমি যে গাঁওর খবর খবর নিলা। আব্বা, আপনে কই যাইতা, যাউক্কা গিয়া। ও হানুফা, বাইর লাগি মামুর লাগি একটু পানি লই আও, যাও। আব্বা, তে আমরা যাইগি। এখনো গেছো না নি? যাওগি আব্বা, তুমি যাওগি। আব্বা আছি না নি? হনুফার লাগি কুনু চিন্তা করিও না। কইছলাম, বাজান, মজুররে বিয়া খান করাইলিতাম। বাবারে মনে কয় উত্তরিঙ্গায় ধরলি। তুই কি তাবা দাও মে হালা? মাই গো, মাই! আমার মনে কয় আর জাগাত রইছে না বাসারে। মজর আলী, তুই হারছিলে না মানুষ মারিয়া? তোরে কইলাম বাবারে কিল দিতে। তুই তান বিড়ি কিল মারলে কিতার লাগি? এই রে হায়, আছে নি জাগাত ফাতা দেবো না দিয়ে। মাঞ্জা দেও, ইতার তো আর সুজা অর না। মনে হয় জাগাত নাই। হায় রে, হালা কুটুম বড় খারাপ। মাই গো মাই। ও বেটা দামান, তুমার লগে নিরাই তুলা দরকার আছে। মনে হয় সুযোগ এখান বারই গেছে। বুড়ারে কিছু খাইলিতাম। বাবা, দুলাভাই যে কইলা, ইখান দেখি মাতো না। বাবা রে, ঠান্ডা লাগলে তুমার সর্দি অই যাইবো। বালা ডাক্তর দেখাইয়া এর পরে আমি মাতমু নে বেটার লগে। বাবায় হাছা কথা কইছইন। মুরব্বির উপরে বড় বড় কথা কওয়া ঠিক নায় বা। হালা, আমারে তো আর জাগাত রাখছো না। বাবার কথার মানে বুঝলাম না, না বিয়া তাইন করতা চাইরা। তুমি কুনু চিন্তা করা লাগতো নায় গো সোনা। বাবায় কিতা কইন আগে অখান বুঝি। ইগু দেখি আরো ডিয়ারিং। তুমারে বাড়িত নিয়া ঠিক করমু। জৌরনরে তুমি অখনো চিনছো না। ই তো নায়, কার লাগিয়া, কামো লাগাও, না কিতা কইলাম? অয়, অয়। ফল পাইবায়। ইটা তো তুতার গড়াতো নাই, তুমার সমস্যা কিতা হখান কও। বেটায় তো তুমারে বালা কথাউ কইরা। ইখান তো হাছা কথা কইছো, ইখান তো আমার মাথাত কুনু দিন গেছে না। খাইবার কিচ্ছু দিতাম নি? দেও, বালা কুনতা দেও, আমরা কিচ্ছু খাই তো। খাইছইন নি? খাইছি, তকদিরও যা আছে। মনো যখন ঢেউ তুলছো, তে লেচুর ফুরিরে যে বিয়া দিছে, অগু মাততায় নাইতে পারবায়। অই যাইবো, অই যাইবো। তাইর বাপ সুতা রাজি অইবো। এই বেইমানর বাচ্চা কই? দিলা রে পুত, টেকাগুন আমার বড় দরকার। আমার উপরে বিশ্বাস রাখিস, আমারে আর পাইতে না। এই, দুনিয়াত কিতা সালামাদা ফুটি গেল নি? তুমি কার কিতা? লেচু মিয়ার হালা। হ্যাঁ? আমার হউরে কিতা লুকাইয়া আরেক দন করলো নাকি? হউরর হালা অইলে আমারও হালা, হউরর হালা অইলে আমার মনে কয় মামু, আমার মামু হালা। তো, কই যাইতা? খেলা যাইতাম। খেলতায়, খেলা বালা। জুয়া খেলিও। অখন যে একটা খেলা আইছে, তীর খেলা, ওটা খেলিও। তাস খেলিও। যাও, যাও রে মনে, যাও। ওয়ালাইকুম সালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ওয়া মালিক তাবাল হুদা, ইয়া রাব্বুল আলামিন। তুমি কার কিতা? আমি চেয়ারম্যানর ফুয়া, চিনছইন নি আমারে? চেয়ারম্যানর ফুয়া? বেয়াদবর ঘরর আদবর ফুয়া। তুমারে তো দেখিয়া বুঝা যার আদব কায়দা মোটামুটি তুমার কাছে আছে। জি, দোয়া করইন যেন। আচ্ছা, আচ্ছা। কায়দা সিপারা পড়ছো? জি। আচ্ছা। আচ্ছা, আচ্ছা, যাও রে ফুত, যাও। যাও। সালাম আলাইকুম। ওয়ালাইকুম সালাম। বেবাটর ঘরর আবে মনে কয় বালা অইছে। ইগু তো বেবাট। যাও। লেচুরে তার হাঙ্গার স্বাদ মিটাই। বুঝবে রে লেচু, হাঙ্গা করন কিলা? হাঙ্গা কিতা অত সুজা নি? এ, কিতা বেটা? লগে ফাইক পিয়াদা, ওলা কিতা দিন যাইব নি? বুরু মিয়া, তুমি কিতা আমারে অপমান কররায়? আরে বাবা, তোর মান থাকলে তোরে অপমান করতাম। আর বুটটা তো আমিও মানষর পাওয়া তো ধরিয়া তোরে দেওয়াই। বুরু মিয়া। কিতা? চেঙ্গেও যায়, বেঙ্গেও যায়, হইয়া ফুটি তুমিও যাও না। কিতা? বিষয় কিতা? অবায় হুন। আমার পাওয়া গু লাগাইল আছিল, মানছত না, পাওয়া আঞ্জা করি ধরছত। আমিও তোরে বুট দিছি। আর মানষরে কইয়াও বুট দেওয়াইছি। তা ফাইক বেদার লগ ছাড়িয়া, একলা চল। আর তোর ডাক শুনে কেউ নাই আসে, তখন একলা চলো, একলা চলো রে। বুঝছত নি? ফুয়া তো আল্লাহর হুকুম অইলে ভালা অয়। ই গাছর গুড়ি আর ই গাছর গুড়ির কথা মনে অয়। ভোটর আগে হকলেই পাও ধরইন। টেকা খুয়াইছি, পাও ধরছি, পাস করছি। এখন আগে টেকা তুলমু, এরপর অইলো অন্য কিচ্ছু। না ভুল কইলাম? মাই গো! বাবারে, তুমি আমার ফুয়ার লাখান। ফুয়া তো নায়। ইখান কইও না রে পুত, আমার সয় সম্পত্তি অখন হকলতাই তো তুমি দেখবায়। ওই সময় বুঝলাম, গারের নাম গর্দনা আর গর্দনার নাম গার। মানে ঘটক লাগাইতে অইবো চাইর পাঁচ। ইয়া আল্লাহ রে পুত, তুমি নি অত জ্ঞানী? ইয়া আল্লাহ রে বা, তুমি অত বুদ্ধিমান দামান আমারে জুগাইয়া দিছো রে বা আল্লাহ। গুণী দামান মিলাইয়া দিছো। ও বাবা, বেইল যারগি, আমরা নু যাইতাম গি। যাইতায় গি নি? তে যাও, বেটার কথা মতো চলিও, আর বাপর কথাও মনো রাখিও, আর বাপর লাগিও দোয়া করিও। দুলাভাই, আমি কাইল আইরাম। আইস। আচ্ছা রে ভাই। আইও। সাবধানে থাকিস। হুনছো নি কিতা কইছইন বাবা? অউখানতা মনো রাখি। ওই যে ভাইরে কইলে সাবধানে থাকিস। এগু কিতা চুরুন নি? না, না, মুখে দিয়া আইছে। বেশ ধরছো, বুরু মিয়ায় তো তারটা লাগাই দিছে, তার বউ আমার যে পছন্দ অইছে। এবার আমারটাও লাগাই দিমু। তুমি যার লগে টাঙ্গি মাতায়, জীবনেও রাজি না তোমার ভাই। কারেক্ট, কারেক্ট তার কথা। আমি তার কথাতে একমত আছি। হুনো তেরা মিয়া, হুরু মিয়ারে এত হুরু মনো করিও না। হুরু মিয়ার জানর টুকরা সত্তারর বউ। হাই মিস্টার হুরু মিয়া, আমি তোমার একটা উপহার রাখতাম। উপহার অইলো তোমার ভালোবাসাত সাহায্য করলাম। কারেক্ট। চেয়ারম্যানেও কইছইন তাইন রাজি। No thanks, no thanks. Chairman রাজি, হে বিয়া করতো করি। You love you. তুমি না হে। কিয়ামত থাকি কিয়ামত, হৃদয়র ভালোবাসা কেউ ভাঙতো পারতো নায়। গাউত আগুন জ্বলবো। আমি যদি সহজভাবে মিলে যাইতাম পারি, একটা জিনিস চাইমু, পাইমুনি? পাইবায় নি মানে? কথা দিলাম, অবশ্যই পাইবায়। You beautiful চেহারা। মাশাআল্লাহ, মাশাআল্লাহ। জান দিলাইতাম মন চায়। হেই রে, হেই রে। জৌরুন, ঘন্টার কাপড় খান লামাইয়া আট। ফাইটা যায়, বুকটা ফাইটা যায়, আমার চকুর সামনে দিয়া জৌরুনেরে যায় লইয়া। ফাইটা যায়, বুকটা ফাইটা যায়। জুতার বাইচ্চা, আমার কইলজাত আত দিছস, আইজ তোরে আমি জানি লইছি। মার। হানুফা, হুরুমিয়ায় তোরে বালা পায়। আর বালা পায় দেখিয়াউ আইজকু অখান করছে। হুরুমিয়ায় তোরে অন্তর দি বালা পায়। দিহিও তোমার মালা খানি, বাউলের মনটারে। খুব সুন্দর লাগে। আমার ভিতর বাহিরে, অন্তরে অন্তরে আছো তুমি হৃদয় জুড়ে। আমার ভিতর বাহিরে, অন্তরে অন্তরে হুরুমিয়া, খুশি হইছো নি? তুমি হৃদয় জুড়ে। আইজ বুঝবে রে ফুয়া, আইজ কইলা ভাঙ্গিয়াউ ছাড়মু। আইজ তুমারে খেলা দেখাইমু রে বাবা, বুঝবায় মজর আলী কি জিনিস। কি কামটা করলে রে ফুয়া, কি জিনিসটা নষ্ট করলে? কিতা করতাম, আমার আত তুনে বিচকি গেছে। আছে নি কুনগু, আমারে পানি এক ফুটা দেউরা? মজর আলী, আশা করি কইতাই রে ফুত, এ যুক্তিটা তোরে কে দিছে? আত থাকি পড়ি গেছে, যুক্তি আমার আগে দিত। অগুর কথার লগে নু মিলি যায়। কার কথার লগে? কিতা তনে কিতা কইরাম, নিজেও কুন্তা বুঝিয়ার না। মরার আগে বাপরে তুরা সুখ দেও না নে রে ফুত লিল্লা। তুমার মাত আমি কুন্তা বুঝি না রে বাবা। রাইত ঘুমাইতাম পারি না, খালি পাওয়ে আতে খালি চাবায় কামড়ায়। এগু মানুষ থাকলে আত পাও খান টিপাইয়া দিত পারলো নে। ওহ। দুলাভাইয়ে যখন কইছইন, বিয়া তো এমনেউ করমু, আর তুমারও আত পাও টিপাইয়া দিব নে। আমারে এমড়া দিব, কাফিরর ঘরর কাফির। মখা, মখার বাইচ্চারে আমি দেখিয়াউ ছাড়মু। এই বেটি, পথে লাতে আইতে সময় ফাউল মানষর লাখানি চাওয়া চাওয়ি কিতার লাগি করো? বাবার বাড়ি দেখিয়া মাতছি না, বাবার লগে কিতা যুক্তি করছো? আমার ভাইর যুদি কুন্তা অইবো, তুমারে আমি ছাড়তাম নায়, মনো রাখিও। ও বউ, হাছা করি কও চাই, তুমি আমার বউ নি না কুনু জিন ফেরত কুন্তা? গাইল দিবায় না কইলাম, আমি লেচুর ফুড়ি জহুরুন, মনো রাখিও। বুরু মিয়ার বাশ এমনে যায় না, কামে যায়। আপনারা হুনউক্কা, দুই দিন অইলো না বিয়া করছি, দেখছইন নি বউর ব্যবহার? না, তুমার ই ব্যবহার জানলে তুমারে বুরু মিয়া হেঙ্গা করলো না। তুমার ব্যবহার আমার জানা আছে বালা করি। তুমার দরকার ফতুয়া কামলা বেটি। নাউজুবিল্লাহ জালিমিন। বুরু মিয়ার বাশ এমনে যায় না, কামে যায়। তুমি যে ব্যবহার কররায়, তুমার ব্যবহার দেখিয়া মনে অর কিবাউ ইবার চেয়ারে চুকাইলে। তুমি আমারে হুমকি দেও না কিতা? হ্যাঁ? না গো ধন, কইরাম কিতা, ব্যবহার একটু সুন্দর করি কইলো। বাপর বয়সী বেটার লগে কিলা ব্যবহার করা লাগে, ইখানো কিতা শিখছো না নি? ছি, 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 ছি। তুমার কথা হুনি আমার ঘিন্না লাগে। ছি, ছি মারাইও না। যে দাওয়াত দইছো, কলইর তেলাউলা ছুটাইলি। রস বাইয়া পড়ে, বাইরে চেয়ার আইয়া বইনরে মায়া কররায়। কিতা বেটা মন্ডল, হ্যাঁ? ফুড়ি বিয়া দিয়া টেকা 7000 লইয়া যেমন গায়েব অই গেলায়। লেচু ভাই, তুমার কথা মনো আছে, বালা ফুড়ি পাইও না, তুমার কাছে আইও না। দেখি, খুব কষ্টে হুন্ডালখান কাটের রে ভাই। বুঝাইলে বুঝবে। এই ঘটকর বাইচ্চা, তুই হারাটা গাঁও আমি পাগলা কুত্তার মতো খুঁজরাম। চেয়ারম্যান সাব, কানো কিতা? ব্যান্ডেজ। কিতা অইছে? ইখান তুমারে কইতাম নি? হাইছলত গেল না। মন্ডল মিয়া, তুমি নিরিবিলি একবার আমার লগে মিলিও। ভূত পেরতরও কান আছে। ফরকি কা, কথা যেমন আমারে কইয়া গেল। চেয়ারম্যান সাব, ভূত বানাইছে আপনারে আর পেরত বানাইছে আমারে। কানর কিতা কমছে নি? আমার কানো কিতা অইছে? হানুফায় নু কামড় মারলো। তুমারে কে কইছে? দোকানো গিয়া হুনলাম। চল বাড়িত, দোকানো যাওয়া যাইতো না। হানুফার বাইচ্চা, ক্ষতি করলে, ঘর বৈঠকিও করলে, গুতার গুতা তুই বুঝবে। দিও তোমার মালা খানি বাউলের মনটারে, আমার ভিতর বাহিরে অন্তরে অন্তরে আছো তুমি হৃদয় জুড়ে, আমার ভিতর বাহিরে অন্তরে অন্তরে আছো তুমি হৃদয়। আমি একটু সাথ দেই। আল্লায় মারতা নায়, আমি নি তোরে বালা পাই। আমার জান প্রাণ দিয়া তোরে বেশি বালা পাই। পুতরা বেটা, বালা আছো নি রে বো? জি অয় চালই, বাড়ি যাইরানি? ওই মজর আলী নে তুমরার বাড়িত গেছে। ই বইন চিনলাম না, তুমার কিতা? মানুষটা বড় সরল। আচ্ছা। বুবা। হ্যাঁ? জীবনটা বড় কষ্ট। মানুষর দুঃখ দেখলে আমার কইলজার মাঝে বেল্লাত করি উঠে। আমি মানুষর দুঃখ একবারে সহ্য করতাম পারি না। আল্লাহ বুড়া, তুমার সব শয়তানি আমি ছাড়াইমু। অখন আর বাঁশে কামের না, ছিয়ায়ও কামের না, তুমারে অখন বড়ুয়া বাঁশ হারাই। দেখি, তুমার লাগি কুন্তা করতাম পারি নি। ইস রে, ও বুড়া বে, ইগু আউয়া বে, আবড়া, আবড়া। ইগুর কান্দা কিতা লইয়া আল্লাহ নষ্ট। হায় হায় রে। বা বেটিও লাশ পর্যন্ত লইলে, দূর। তালই ঘরর বইন, তুমার চউখো মনো অয় জাদু আছে। তালই ঘরর ভাই, আর তুমার চউখত কিতা আছে? তুমি নু যেমন লাখান চাও, মানুষরে একবারে কানা করিলাও। হাল্লা রে হাল্লা, আমার বইনর লগে ফিরিত মারাইরে, নানি? আও, দেখি তুমারে নি কুনু কাম লওয়া যায়। তালই ঘরর বইন, ঘুমাইলে দেখি তুমি আমার কান্দাত ঘুমো। মজর ভাই, তুমি আমার গাত আত দিছো নি? দোয়াই আল্লার খোদার কসম, এমন কুনু বেটিন নাই ই কথা কইতো। জৌরন বিবি, হালারে দিয়াউ তুমারে বান দিমু। চাচা, ও চাচা, চাচা, দেও, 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 দেও। তেরা ভাই, দূর, দূর। ওইখানে মানুষের উপরে পড়া বালা নাই। এ বউ, হারছত আমারে জেল খাটাইয়া। তেরা আমার ডাকাতি করি লাইছে। হ্যাঁ? কিলা করলে ডাকাতিটা? তেরার বাইচ্চা, আমি আগেউ বুঝতাম পারছি তোর নজর বালা নায়। তুই কিলা আমার ক্ষতিখান করলে? কিলা রে ভাই? দেখো, কি সুন্দর লাগে। ভাই, আমরার কথা আপনে হুনউক্কা। এই টোটার বাইচ্চা, এই তেরার বাইচ্চা, আমার লগে তো তোর কুনু দুশমনি নাই। নাই। জহুরর লগে যদি তোর কুনু কিছু থাকিয়া থাকে, তে বিয়ার আগে ঘটাইলে না কেনে রে ভাই? এরে হুনো, জহুরুনর উপরে কলঙ্ক দিও না, লাগাম ছিড়িয়া আতো লইলাইমু। জহুরুন তো বাদ নাই। হুন রে তেরার বাইচ্চা, ঘটনা ঘটাইয়া অখন লাম্বা মাতে। নিজর মুখে স্বীকার করিয়া অখন কথারে ঘুরাইলার। বুরু মিয়ার বাঁশ এমনে যায় না, কামে যায়। অখন বাঁশ থইয়া চেয়ার আইব। হ্যালো ব্রাদার, বিয়ার আগে প্রেম আছিল। ভাই, ও ভাই, কই অখন নাই। হুন রে ভাই, বিয়া করিয়া ঠেকি গেছি, তোর ভাঙ্গা কলস তুই লইয়া যা। হুন না, বুরু মিয়া বেটিন্তর লাগি ঠেকাত নায়। বেটিন আইয়া বুরু মিয়ার উপরে পড়ে। যে সেমেরা, বুড়া কাটুয়া। কাটুয়া কও আর কাসিম কও, যাও কও, বুরু মিয়া ভাঙ্গা কলস তার ঘরো রাখতো নায়। ভাই, আমার কথাখান হুনো। তুমারে থইয়া আমার কলস কেমনে ভাঙলো? তেরার বাইচ্চায়। তুই তোর বাপর ঘরর, বুরু মিয়ার বাঁশ থইয়া চিয়া অখন বুরু মিয়ার বায়দি হারাইলে। তুমি কিতা কইতায় চাইরায়? এরে গতন, হুমকি টুমকি দিও না। এই দুই এক দিনর ভিতরে যেতা করছো, দড়ি দিয়া নাকো ঘুরাইছো। খালি বিয়া করিয়া ঠেকি গেছি, নাইলে। কিতা রে ও দামান, অত রাগ কেনে? কও না কেনে তুমার হউরে কিতা জিকা কররা? কিতা পুতরা, কিতা অইছে? আমি তো কুনতা বুঝিয়ার না। তালই, তেরা মিয়া আইছলা ভাবিরে বুঝাইতা, যাতে অনুপার লগে আমার বিয়াখান অয়। ভাবিয়ে না মানিয়া তারারে বান্ধিয়া পিটলা। ভালা অইছে। এ কিতা বা? এ বেটা কিতা মাথা ঘুরাইয়া পড়ি গেলা না কিতা? তেরা মিয়ারে লইয়া যুদি অতখান, তে তেরা মিয়ারেউ বিয়া করমু। উষ্টা মারি তুমার সংসারো। এই বউ, এই, হুন, বুরু মিয়ারে কান্দাইস না, দুজখি অই যিবে। I am happy. No go, no go. No go, no go করিস না। গল্লা তল্লা ইরো দিমু। আইজ যখন দশর টানস কেনে, হ্যাঁ? বড় মিয়া। ঠেঙ্গা মারাইতে পারবায়। জরুন তুমার কপালো। তা পারে না বেটি। এই বউ, হুন, দুজখি অই যিবে। জলিয়া সার। তেরা মিয়া, তুই খেপো বাঘ মারতে পারতে নায়। মগর আলী, সামনে থাকি হট। তেরা মিয়া, তুই যাইতে যা, ভাবির আত থাকি ছাড়। সামনে থাকি হট। দে, বাড়ি দে, ধর, বাড়ি দে, বাড়ি দে, বাড়ি দে। লাঠি তো জ্বলের। জ্বলের নি? এই জ্বলের। লাঠি জ্বলের। জ্বলের। পাও থাকি জ্বলি জ্বলি উঠবো। বুঝছত নি, পেট পাতা অকলর কথা? বুঝছো? কিতা গতন, লাঙ্গল লাগা গেলে না নি? গেলে না কেনে? তোর বাপর ঘরো অইলে যা। আরে হুনো। না গতন, ইতাও আগর রাগে আইয়া ঠেলা মারি দিছিল, এরলাগি কইলাম। ও বুরু মিয়া চুপ করলো। যা বাপ, যা, যা বাপ, উঠ, যা, যা। যাও না কেনে মি, যাও না কেনে? কইলে হুনো না নি। আমার শ্বশুর আব্বার দেশ, আল্লার হুকুম অইলে কাইল তানার আশা পুরাইলিতাম। বুঝছো? আল্লায় তুমারে বাঁচাইয়া রাখউক রে বাবা, আমিও দোয়া করি। তুমি যে আমার উপরে রাগ করছো, আমি এক জরাও খুশি অইছি, আমি আরো খুশি অইছি। বুরু মিয়ার বউ করি কথা নাই। ও বেটা মখা, হকলটি থাকি যার যার জুড়া মিলাইলান, তে আমার সংসার চলতো কিলা? সারা জীবন মানষর লাড়িত আঙ্গুল দিছি আর দুশমনি করছি। মানষর লাড়িত আঙ্গুল না দিয়া নিজর চরকাত তেল দেও আর বিয়ার দাওয়াত লও। এই বেটা ঘটকর বাইচ্চা, অউ দুইওটারে সুন্দর করি শেষ করি দিয়া আর একটা সমাধান করিলাও, বুঝছো নি? যাইগি। এই, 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 খাড়াও। এই, তুই আমার লগে আয়, সাইন কর। আমি নেওয়া তাই কি? এই, তোর বিয়া তুই না, যা, যা। তোমরা লাগি ঘরো যা। ইয়া আল্লাহ, ইয়া আল্লাহ, তুমি আমার দামান্দর হায়াত দরাজ করিও রে বা আল্লাহ। তার বাড়িত আনিয়া আমারে বিয়া করার দেও আল্লাহ। তাতে ইন্টারেস্ট কেনে? খুল। এ কিতা গো বাবা? খুল, খুল, ফট করি খুল, ফট করি খুল। ফট করি খুল। ফট করি খুল। দামান কই বেটা? বাইরো না কেনে? তেল শেষ অই গেছে। যাইতাম আছলাম বাজারো, পরে যাইমু। দেরি করস কেনে? খুল। ইতা কিতা করে বাবা? মানষে কিতা কইবো বাবা? ইতা হোক দে, খুল। ইয়া আল্লাহ। খুল। ইয়া আল্লাহ, মানষে মান সম্মান মারলি পারবা, এলা যদি করে। ও বাবা। ইতা কিতা করে রে তুই বাবা? বুঝতে নাই রে। ইতা তুই বুঝতে নাই। আচ্ছা, বুড়া হলে মান সম্মান করতে হবে। আয়। এই, কিতা অইলো? ইয়াল্লা, ইয়াল্লা, তুমি ইলা কিতা পিনছো বা, হ্যাঁ? দামানরে জিকা। পিনতায় বালা কথা, কিন্তু ঘরর ভিতরে পিনতায়। ইটা পিন্দিয়া বারে আইলা কেনে? তুমি বুড়া কালো মান সম্মান মারাত লাগছো না কিতা? ও বেটা, অউ যে আমার বাড়িত উবাইয়া মাতছিলাম, মনো আছে নি? গাছর তলে উবাইয়া যে টেকাগুন দিছলাম। ইখান কইও না রে পুত, আমার সায় সম্পত্তি অখন, হকলতাই তো তুমি দেখবায়। অউ সময়ে বুঝলাম, গাড়র নাম গর্দনা আর গর্দনার নাম গাড়। মানে ঘটক লাগাইতে অইবো 4-5 ফুট। ইয়াল্লা রে পুত, তুমি নি অত জ্ঞানী। ইয়াল্লা রে বা, তুমি অত বুদ্ধিমান দামান আমারে জুগাইয়া দিছো রে বা আল্লাহ। ইখান তো আমি বাজান আপনারে করছি না, ইখান তো মজর আলীর লাগি করছি। আমি তো মনো করছি হানুফার লগে তুমি আমারে বিয়া দেরায়। নাউজুবিল্লাহি মিন জালিমিন, আল্লাহর গজব পড়ি যিবো আপনার উপরে। অউ মিছা মাতখান কিলা মাতলা আপনে দামান্দর লগে? দেখি তুমি অগুতা খুলো চাই। খুলো। দেখি খুলো। খুলো। খুলবে গোলামর ফুয়া। এ রে, ইটা কিতা? আরে গাইল দিল ওটা। আরে বাবা, শেরওয়ানি তুমি নাই, তুমি খুলিলিস। হেই ভাই, আয়। ও ভাই, আয়। ও ভাই, আয়। পিন। অউ দেখো। অউ দেখো তারে কিলা। অউ ঠিক আছে। অউ দেখো তারে কত সুন্দর লাগে। হ্যাঁ? তুমারে শয়তানর লাগান। অউ তারে ভালা লাগে। চশমাখান খুল। চশমা খুললো, তে চশমাখান খুললো না কেনে বেটা? বাবা ভাই, শরমাইও না। তুমরা সকলে সালাম করো, তুমরা মুরব্বি। বেয়াদবি বারবার মাফ করবায়, আমিও সালাম করো না কেনে, সালাম পারে না। বাঁচিয়া থাকো। ভাই, আও। মানষরে কুন্তা কই যে। কিতা বা, ইটা বন্ধ করতা নায়? আচ্ছা, যাও, বন্ধ না করলে কুন্তা নায়। মানষরে কুন্তা কই। আমি বিয়া করিয়া ঠেকি গেছি। আপনারা বিয়া করিয়া ঠেকবা। ও চুপ করলো, চুপ।